네, 저는 오늘 하루 종일 휴대폰 없이 그냥 발 떴는 대로 다녔습니다. 먹고 싶은 것도 먹고 보고 싶은 곳 있으면 길 가다가 멈춰서 풍경도 좀 보고 또 사람들 구경도 좀 하고 또 우연치 않게 성게도 손질해보는 경험이 생겼네요. 아무튼 저는 되게 만족스러운 하루를 보냈고 가끔 이렇게 여행하는 것도 재밌는 것 같아요. 이게 오히려 더 재밌을 수도 있을 것 같아요. 그래서 전 내일은 이제 핫플레이스를 좀 다녀보려고요. 휴대폰도 검색해보고 인스타그램도 좀 보면서 이렇게 여행하는 거랑 핫플레이스 여행하는 거랑 차이가 있을지 좀 알아보겠습니다. 아무튼 오늘은 여기까지 하겠습니다. 안녕.